นี่คืออ่างหินภูด่านหลวงพี่น้อง มื้อนี้ผู้ข้าปานคำผสม หาย อ่างนี่มันเลิกอยู่บ่ในวงนู้นนี่ เลิก เลิก โอ้โต อ่างนี่มันน้อยทางเทิงแต่มันกว้างทางนอกทางในนี่เบิ่งแล้วนี่ เป็นถ้ำนะ เป็นถ้ำเด้อเฮ้ย อันนี้สิโธ่ โอ้ พี่น้องเอ้ย อันอ่างอันนี้สิ เหลือทางในจะมันกว้างเด้ แต่ทางนอกนี่มันโหมเลยเบิ่งแล้วนี่ แต่ส่องไปทางในนี่ กว้างไปหน้าได้นี่ นี่คือ อ่างภูด่านหลวงพี่น้องนี่ อ่างภูด่านหลวงแหละนี่ คล้ายๆกับปล่องภูเขาไฟวันหนึ่งได้ ผู้ข้าเบิ่งแล้วนี่ สันนิษฐาน สันนิษฐานได้นี่ มีต้นกระบองเพชรก็มีได้ นี่ในปากถ้ำนี่ ต้นกระบองเพชรก็มีได้ นี่ก็ได้ นี่ มันมีดินก็เกิดได้เนาะ ต้นกระบองเพชรนี่พี่น้องนี่ มื้อนี้เสี่ยวพามาเที่ยวได้ บ้านเพิ่นในภูด่านหลวง มื้อนี้ผู้ข้าปานคำผสม พามาชมมัน อ่างหินพี่น้อง อ่างหินอยู่ภูด่านหลวงได้นี่ นี่ นี่ เบิ่งแล้วก็อ่างทางเทิงนี่น้อยเด้ แต่เหลียวไปทางนั้นมันกว้างเลยพี่น้อง กว้าง กว้างเลย น้ำก็คือสิเลิกพอสมควรได้นี่ หม่องนี้เนี่ย อันนี้ หม่องนี้อาจจะเป็นทางลงเมืองบาดาลหรือเมืองพญานาค เป็นภูเขาอันนี้เบิ่งแล้วนี่ นี่คิดว่าได้ อาจจะเป็นทางลงของเมืองพญานาค ทางใต้ บ่ได้เบิ่งแล้วนี่ ยามแล้งก็สิมีน้ำ อันนี้ ยามฝนก็สิมีนะ อ่างเบิ่งแล้วนี่ มื้อนี้ผู้ข้าปานคำผสม พามาชมพุทธสถานภูด่านหลวง หรือว่าภูด่านหลวงนะพี่น้อง อันนี้ ภูด่านหลวงนะนี่ ไผบ่จักกะผู้ข้าเอามาให้เบิ่งนี่ล่ะ คือ อันอ่างหินภูด่านหลวง วัดยาคูติกละมุนนี่ อ่างหลายได้หมู่นี่ เดี๋ยวได้ก็มีแต่อ่างกับอ่าง หมู่นี่สงสัยสิเป็นอ่างอยู่ แต่ว่าเขาเจ้าปิด แต่เบิ่งนี่ นี่ เขาเจ้าปิด แต่เบิ่งลักษณะได้ ปิดแล้วก็เอาเจ้าพระมาตั้งเลยนี่ หมู่นี่ อาจสิเป็นอ่างได้เบิ่งแล้วนี่ โอ้ อ่างหลายได้พี่น้อง บริเวณเนี่ย วัดยาคูติกนี่อ่างหลายได้ นี่ อันนี้ก็แม่นนี่ อ่างนี่ นี่ก็แม่นเลย นี่ก็แม่นอ่างนะ โอ้โห นี่ ธรรมชาติสร้างมาพี่น้องนี่ เป็นอ่างไว้นี่นะ นี่คืออ่างหินภูด่านหลวงแหละนี่ ผู้ข้าปานคำผสมมื้อนี้ พามาชมอ่างนะครับ ภูเขา อยู่บริเวณภูด่านหลวง บ้านนาตาล ตำบลนาตาล อำเภอเต่างอยได้นี่ ไผคลั่งไคล้เรื่องถ้ำเรื่องเหวหรือว่าเรื่องอ่างหินอยู่ภูอยู่ผา ผู้ข้าปานคำผสมมื้อนี้ พามาชมภูเขาหินอยู่บริเวณภูบ้านนาตาล ตำบลนาตาลได้ นี่บรรยากาศคัก ธรรมชาติสร้างมา